بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا وحبيبنا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. މިދިޔަ ހަފްތާގެ އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާފާނެ ކިތާބު ތައުޙީދުގަ އަލްއިމާމް މުޙައްމަދު އިބްނު ޢަބްދުލް ވައްހާބް ރަޙިމަހުﷲ ގެންނަވާފައިވާ އަށްވަނަ ބާބު އެއީ، باب من تبرك بشجرة أو حجر ونحوهما. ގަހެއް ނުވަތަ ހިލައެއް އަދި މިނޫންވެސް މިފަދަ އެއްޗަކުން ބަރަކާތް ޙާޞިލު ކުރުން، އެއީ ޝިރުކުގެ ޢަމަލުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމެއްކަން ނަންގެން ބާބު. އެ ބާބުގަ އެންމެ ފަހުން އަޅުގަނޑު ވާހަކަ ދައްކާފާނީ ބާބުގަ ފާހަގަކުރޭ ބައެއް ފިޤުހީ ނުވަތަ ޝަރުޢީ ބައެއް ޙުކުމްތަކާ ބެހޭގޮތުން. އެގޮތުން އެންމެ ފަހުން އަޅުގަނޑުމެން ވާހަކަ ދެއްކުން ހުއްޓާލީ، އެ ބާބުގަ މުއައްލިފު ރަޙިމަހުﷲ ބަޔާން ކުރައްވާފައިވާ 19 ވަނަ ފާއިދާ ބެހޭގޮތުން ވާހަކަ ދައްކާފަ. އެއީ، ޝޭޚް ވިދާޅުވަނީ، أن ما ذم الله به اليهود والنصارى في القرآن أنه لنا. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަހޫދީންނާއި ނަޞާރާއިންނަށް ޒައްމު ކުރައްވާފާ ކަންތައް. އޭގެ މާނަޔަކީ އެކަންކަން ރަނގަޅު ނޫންކަން، މަލާމާތުގެ ބަސް ނުވަތަ ރަނގަޅު ނޫން ކަމެއް ގޮތުގަ ސިފަ ކުރައްވާފާ ކޮންމެ ކަމެއް، ނުބައި ކަމެއް ގޮތުގަ ސިފަ ކުރައްވާފާ ކޮންމެ ކަމެއް އެއީ އަޅުގަނޑުމެންނަށް ވެސް ނުބައި ކަމެއް ކަމުގަ ބެލެވޭ ކަމެއް. އެއީ ހުރިހާ ރަސޫލު ބޭކަލުން ވަޑައިގެންނެވި އިސްލާމް ދީނާގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮތް ބާވާލެއްވި، އިލާހު ޝަރީޢަތްތައް ބާވާލެއްވި. އެހެންވީމަ، ޔަހޫދީންނާ ނަޞާރާއިންނަށް އެއީ ނުބައި ކަމެއް ގޮތުގަ ކީރިތި ޤުރުއާނުގަ ސިފަ ކުރައްވާފަ ހުރި ކޮންމެ ކަމެއް އެއީ އަޅުގަނޑުމެން ވެސް ނުބައި ކަމެއް ގޮތުގަ ބަލައިގަންނަން ޖެހޭ. މިތާގަ މި އިޝާރާތް ކުރަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އަލަށް އިސްލާމް ވަޑައިގެން ބައެއް ބޭފުޅުން އެމީހުން ކަނޑި އެލުވުމަށް ބަރަކާތް ޙާޞިލު ކުރުމަށް ގަހެއް ދައްކާށޭ، ތިމަންނަމެންނަށް ވެސް އެކަހަލަ ގަހެއް ދައްކާށޭ ދެންނެވުމުން ޙަދީޘް ކުރޭ ބަސްފުޅު. އެ ބަސްފުޅުގެ ތެރޭގަ ތިޔަބައިމީހުން ތިޔަ ބުނީ މޫސާ ޢަލައިހިއްސަލާމްގެ ޤައުމުގެ މީހުން، ބަނީ އިސްރާއީލުންގެ މީހުން މޫސާގެފާނު އަރިހުގަ ދެންނެވި ހެންނޭ. އެފަދަ ބަހެކޭ ތިޔަ ބުނީ، اجعل لنا إلها كما لهم آلهة. އެބައިމީހުންނަށް ވެސް އިލާހުންތަކެއް ވާހެން ތިމަންމެން އަޅުކަން ކުރާ އިލާހަކު ދައްކާށޭ، ﷲ ފިޔަވާ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި އެކަން އެއީ ނުބައި ކަމެއް ގޮތުގަ ބަޔާން ކުރުމަށް، إنها السنن، އެއީ ކުރީގެ މިއްލަތްތަކުގެ މީހުން، ޔަހޫދީންނާއި ނަޞާރާއިން އަދި ޝިރުކުގެ އަހުލުވެރިން އުޅެމުން އައިސްފައިވާ ގޮތޭ، އެމީހުންގެ ކަންތައްތައް ހުރި މަގޭ. އަދި އެންމެ ފަހުން ޙަދީޘް ކުރި، لتركبن سنن من كان قبلكم، ތިބައިމީހުން ކުރިން އިސްވެ ގޮއްސާވާ މީހުންގެ ވައްޓަފާޅިއަށް، ޔަހޫދީންނާ ނަޞާރާއިންގެ ގޮތްތަކަށް ތިބައިމީހުން ތަބާވާނެކަން ކަށަވަރު. އެހެންވީމަ، މި ޙަދީޘްގަ ބަޔާން ކުރެވި މިވާ ނުބައި ކަންތައްތައް، ނުބައި ގޮތްތައް، އަދި ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޔަހޫދީން އަދި ނަޞާރާއިންނަށް ވެސް ނުބައި ކަމެއް ގޮތުގަ ބަޔާން ކުރާފަ ކޮންމެ ކަމަކަށް އެ މަގަށް އަޅުގަނޑުމެން ދާކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ވެސް އެ ކުރަނީ ނުބައި ކަމެކޭ، ނުބައި މަގެކޭ އިޚްތިޔާރު ކުރަނީ. އެއީ ވަކި ބަޔަކަށް ޚާއްޞަވެފައިވާ މަގެއް ނޫން. العشرون، ނުވަވަނަ ފައިދާއެއް، މި 20 ވަނަ ފައިދާއެއް ގޮތުގަ ބަޔާން ކުރައްވާފަވަނީ، أنه متقرر عندهم أن العبادات مبناها على الأمر. އެބޭފުޅުންގެ ތެރޭގަ އެނގި ފާޅުވެ ކަށަވަރުވެފަ އޮންނަ ކަމެކޭ އެއީ، أن العبادات مبناها على الأمر. އަޅުކަން ބިނާވެފަވަނީ އަމުރުގެ މައްޗަށް. މީ ވަރަށް މުހިއްމު ޤާޢިދާއެއް އިސްލާމީ ފިޤުހު. އެއީ، ބައެއް ބޭފުޅުންނަށް މި ޤާޢިދާ ނުވަތަ މި އުޞޫލު ނޭނގުމުގެ ސަބަބުން ވަރަށް ބޮޑެތި މައްސަލަތައް އޮޅިގެންދޭ. މިސާލަކަށް، ބައެއް ކަންކަން، ނަމާދު ކުރޭ ބައެއް ކަންކަން، ނޫނީ އަޅުކަމުގެ ތެރޭ ކުރޭ ބައެއް ކަންކަން، މީނަ ކަމަކީ ބިދުޢައެކޭ ބުނީމަ، މީނަ ކަމަކީ ހުއްދަ ކަމެއް ނޫނޭ ބުނީމަ، ބައެއް ބޭފުޅުން ވިދާޅުވާނެ، ކޮބާހޭ ހުއްދަ ނޫންކަމުގެ ދަލީލަކީ؟ އެބައިންހޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަން މަނާ ކުރައްވާފަ؟ މަނާ ކުރައްވާފަ އެބައިން ހެއްޔޭ؟ މަނާ ކުރައްވާފަ އޮންނަ ނައްސެއް ނޫން އަޅުގަނޑުމެން އަޅުކަމެއްގަ ބޭނުން ޖެހޭނީކީ. އަޅުގަނޑުމެން އަޅުކަމެއްކަމުގަ ވާނަމަ ބޭނުން ޖެހޭނީ ހުއްދަ ކުރައްވާފައި ނައްސެއް އޮތްތޯ؟ ޤުރުއާނުން ނުވަތަ ޙަދީޘުން އެކަން ހުއްދަ ކުރާ އެއްވެސް ބަސްފުޅެއް އައިއްސަ އޮތްތޯ؟ އޮތްކަމުގަ ވާނަމަ އަޅުކަމެއް އެގޮތުގަ ކުރެވޭނެ. އެކަމެއް އަޅުކަމެއް ގޮތުގަ ކުރުމަށް ޤުރުއާނު ނުވަތަ ޙަދީޘުން ބަސްފުޅެއް އައިއްސަ ނެތްނަމަ އެކަމެއް ނުކުރެވޭ. މިސާލަކަށް، އަޅުގަނޑުމެން މެންދުރު ނަމާދު މިކުރަނީ ހަތަރު ރަކުޢަތް، މަޣްރިބް ނަމާދުގަ ތިން ރަކުޢަތް. އަޅުގަނޑު ދަންނަވަނީ މެންދުރު ނަމާދުގަ ފަސް ރަކުޢަތް ކޮށްފިޔާ މެންދުރު ނަމާދު ބާޠިލުވާނެ. ބޭފުޅަކު ވިދާޅުވާނެ ކޮބާހޭ ފަސް ރަކުޢަތް ނުކުރެވޭނެ ކަމުގެ ޙަދީޘް؟ އެއްވެސް ބަސްފުޅެއް އެބައިންހޭ މެންދުރު ނަމާދުގަ ފަސް ރަކުޢަތެއް ނުކުރެވޭނެ؟ ތިކަމެއް ތިހެން ނުކުރެވޭނެ ޙަދީޘް އެބައިންހޭ؟ ޙަދީޘެއް ނެތްހޭ. އެކަމަކު، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ކުރެއްވީ ހަތަރު ރަކުޢަތް ވީމަ އެއްވަރު އިތުރު ކުރިޔަ ނަމާދު ބާޠިލުވާނެ. އަޅުކަމުގެ ކަންތައް ހުރީ މިގޮތަށް. އެހެންވެގެން ފިޤުހުވެރިން ޤަވާޢިދުލް ފިޤްހިއްޔާގެ ބޭފުޅުން ގެންނަވާ ޤާޢިދާއެއް މީ، الأصل في العبادات الحظر، وفي العادات الإباحة. އަސްލަކީ، އަޅުކަމުގެ އަސްލަކީ ޙަރާމްވެފަ އޮތުމެއް. އަޅުކަމުގެ އަސްލަކީ ޙަރާމްވެފަ އޮތުމެއް. އޭގެ މާނަޔަކީ، އެއްވެސް އަޅުކަމެއް ހުއްދަކަމުގެ ދަލީލެއް ޤުރުއާނުން ނުވަތަ ސުންނަތުން ނުލިބޭހާ ހިނދަކު، އަޅުކަމެއް ގޮތުގަ އެއްވެސް ކަމެއް ނުކުރެވޭ. އޭގެ މާނަޔަކީ، މީނަ ކަމަކީ އަޅުކަމެއް ގޮތުގަ ކުރުން ހުއްދަކަމެކޭ ބުނާ މީހާ އެ ހުއްދަކަމަށް ދަލީލު ގެންނަން ޖެހޭނެ. ދަލީލެއް ނެތް ހާލަތެއްގަ އަޅުކަމެއް ގޮތުން އެއްވެސް ކަމެއް ކުރުން އެއީ ޙަރާމް ކަމެއް. އެހެންވެ ފިޤުހުވެރިން ވިދާޅުވަނީ، الأصل في العبادات الحظر. އަޅުކަމުގެ އަސްލަކީ ޙަރާމެއް. ހުއްދަ ކަންތައް ދަލީލާ އެއްކޮށް އައިމަ އަޅުކަމުގެ ގޮތުން ކުރެވޭ. އޭގެ އިދިކޮޅު، وفي العادات الإباحة. އާދަކާދަޔަށް ތަކެތީގަ، ބައެއް ބޭފުޅުން މި ޤާޢިދާ ވަކިން ގެންނަވާނެ، الأصل في الأشياء الإباحة. ތަކެތީގެ އަސްލަކީ ހުއްދަވުމެއް. އަޅުގަނޑުމެން މިސާލަކަށް ކާބޮއެ އުޅޭ އެއްޗިހި، އަޅުގަނޑުމެން ފޭރާ އެއްޗިހި ކަނީ، އަނބު ކަނީ، އަދި އެނޫން ވެސް ބައިވަރު ކާބޯ އެއްޗިހި އަޅުގަނޑުމެން ކާބޮއެ އުޅޭ. މިކަހަލަ އެއްޗެއް ކަމުގަ ވާނަމަ، އަސްލަކީ ﷲ ހުއްދަ ކުރާފަ ބިމުގަ ލެއްވި ހުރިހާ އެއްޗެއް. އޭގެ ތެރެއިން ބައެއް އެއްޗިހި ޙަރާމް ކުރައްވާފަ. އެހެންވީމަ، ތަކެތީގެ އަސްލަކީ ހުއްދަވުން ކަމުގަ ވީމަ، ވަކި އެއްޗެއް ހުއްދައޭ ބުނާ މީހަކު ދަލީލު ގެންނާކަށް ނުޖެހޭނެ. އެއީ ކީއްވެގެން؟ އަސްލަކީ ހުއްދަވީމަ. އޭގެ މާނައަކީ އެއްވެސް އެއްޗެއް ޙަރާމް ކަމުގެ ޙަދީޘެއް، އާޔަތެއް ނުވަތަ ޤުރުއާނެއް، އާޔަތެއް ނުވަތަ ޙަދީޘެއް ނުވަތަ އޭގެ މައްޗަށް ކުރެވިފައިވާ ޞައްޙަ ޤިޔާސެއް، މާނައަކީ ޙަރާމް އެއްޗެއްގެ ސިފަތައް، ޙަރާމް އެއްޗެއް ކަމަށް ޤުރުއާނުގަ ނުވަތަ ޙަދީޘްގަ ބަޔާން ކުރެވިފައިވާ އެއްޗެއްގެ ސިފަތަކެއް ހުރި އެހެން އެއްޗެއް، އެފަދަ އެއްޗެއް ފިޔަވާ ކޮންމެ އެއްޗަކީ ޙަލާލު އެއްޗެއް. އަޅުގަނޑުމެން ނުޖެހޭނެ ޙަދީޘް ގެންނާކަށް ފޭރު ކެއުން ހުއްދަ ކަމުގެ ޙަދީޘް، އަނބު ކެއުން ހުއްދަ ކަމުގެ ޙަދީޘް. ސުވާލަކީ، އޭތި ޙަރާމް ކަމުގެ އާޔަތެއް އެބައިންހޭ؟ ޙަރާމް ކަމުގެ ޙަދީޘް އެބައިންހޭ؟ ނުވަތަ ޙަރާމް އެއްޗަކާ ވައްތަރު އެއްޗެއްހޭ؟ ނޫނެކޭ ކަމުގަ ވާނަމަ، އެއޮތީ ހުއްދަ ކަމުގެ ދަލީލު. ޙަރާމް ކަމުގެ ދަލީލެއް ނެތުން، އެއީ ހުއްދަ ކަމުގެ ދަލީލު. އެހެންވެގެން ފިޤުހުވެރިން ވިދާޅުވަނީ، الأصل في الأشياء الإباحة. ތަކެތީގެ އަސްލަކީ ހުއްދަވެފަ އޮތުމޭ. ޙަރާމް ކަމުގެ ދަލީލެއް އައިއްސިޔާމަ އެ ޙަރާމް އެއްޗެއް އަޅުގަނޑުމެންނަށް މަނާވާނެ. އެނޫން އެއްޗެއް ހުއްދަވާނެ. އެހެންވީމަ، މި ތަކެތީގަ ޙަރާމޭ ބުނާ މީހާ ދަލީލު ގެންނަން ޖެހޭނީ. އެއީ އަސްލާ ޚިލާފަށް ދަޢުވާ ކުރާ މީހާ ދަލީލު ގެންނަން ޖެހޭނީ. އަޅުކަމެއް ކަމުގަ ވާނަމަ، އަޅުކަން އެއީ ހުއްދައޭ ބުނާ މީހާ ދަލީލު ގެންނަން ޖެހޭނީ. އެއީ ކީއްވެގެންތޯ؟ އެއީ الأصل في العبادات الحظر. އަޅުކަމުގެ އަސްލަކީ ޙަރާމްވެފަ އޮތުން ކަމުގަ ވާތީ. ދަލީލެއް ނެތްހާ ހިނދު އެކަމެއް ނުކުރެވޭނެ. އެހެން މީ ވަރަށް ބޮޑަށް އޮޅިފަ އޮންނަ މައްސަލައެއް. ބައެއް ބޭފުޅުން ހަމަ ސުވާލު ކުރައްވާ، ބައެއް ޢިލްމުވެރިން މިހެން ޖަވާބު ދެއްވީމަ މީނަ ކަމަކީ ބިދުޢައެއް، ސުންނަތުން ސާބިތުވާ ކަމެއް ނޫނޭ ބުނީމަ ބުނާނެ، އެބައިން ހެއްޔޭ އެކަން ނުކުރެވޭނެ ޙަދީޘް ކުރައްވާފަ؟ ނުކުރެވޭނެ ޙަދީޘް ކުރާ ކަމެއް ނުޖެހޭނެ. އަޅުކަމެއް ކަމުގަ ވާނަމަ ކުރެވޭނެ ނެތިއްޖާމަ ނުވަތަ ކުރައްވާފަ ނެތިއްޖާމަ ނުކުރެވޭނެ. އެއީ ތަފާތު އަޅުކަމާ މި މުޢާމަލާތްތައް. ހަމަ މިއާއެކު މި ވާހަކަ ދެކެވުނީ ވަރަށް މުހިންމު ފައިދާއެއް މީ. އަސްލާ ޚިލާފަށް ދަޢުވާ ކުރާ މީހާ ޖެހޭނެ ދަލީލު ގެންނަން. އަސްލާ ޚިލާފަށް ދަޢުވާ ކުރާ މީހާ ޖެހޭނެ ހެކި ގެންނަން. މިސާލަކަށް، މީހަކު މީހެއްގެ މައްޗަށް ދަޢުވާ ކުރަނީ، އިބްރާހީމް ނުވަތަ ޙުސައިން ކިޔާ މީހެއްގެ މައްޗަށް ދަޢުވާ ކުރަނީ، މީނަ ތިމަންނަގެ އަތުން މިހާވަރެއްގެ ފައިސާ ނުވަތަ މިހާވަރެއް މުދާ ވަގަށް ނަގާފި ކިޔާފަ ކޯޓުގަ މައްސަލަ ޖެއްސި. ދަޢުވާ ކުރާ މީހާ ޖެހޭނެ ހެކި ހޯދަން. ހެކި ދައްކަން ޖެހޭނީ ދަޢުވާ ކުރާ މީހާ. އެއީ ކީއްވެގެންތޯ؟ އެއީ މީހެއްގެ މައްޗަށް، މީހެއްގެ އަސްލަކީ ކޮބާތޯ؟ الأصل براءة الذمة. ފިޤުހުގެ ޤާޢިދާގަ މި ފިޤުހުވެރިން ވިދާޅުވާނެ، ޤަވާޢިދުލް ފިޤްހިއްޔާގަ، الأصل براءة الذمة. އަސްލަކީ، މީހުންގެ އަސްލަކީ ކުށެއް ނެތުމޭ. އިންސާނުން ދުނިޔެއަށް އަންނަނީ ކުށެއް ނެތް މީހެއް ގޮތުން. އެހެންވީމަ އިންސާނާގެ އަސްލަކީ އޭނާގެ މައްޗަށް އެއްވެސް ޒިންމާއެއް، އެއްވެސް ކުށެއް ނެތުން. އެއްވެސް ދަރަންޏެއް ވެސް ނެތުން، އެއްވެސް ވައްކަމެއް ކޮށްފާ ވެސް ނެތުން، އަދި އެއްވެސް ޖަރީމާއެއް ނެތް މީހެއް ގޮތުގަ އިންސާނާ ދުނިޔެއަށް އަންނަނީ. އެއީ އަސްލަކީ. އެހެންވީމަ، ޖަރީމާއެއް ނެތް، الأصل براءة الذمة، ހުރިހާ މީހުންނަކީ ޒިންމާއިން ބަރީއަވެފައިވާ، ކުށެއް ނެތް މީހެއް ގޮތުގަ އޮންނަ އޮތުމުގެ އަސްލާ ޚިލާފަށް، މީހަކު މީހެއްގެ މައްޗަށް ކުށެއްގެ ޖަރީމާއެއް، ވައްކަމުގެ ޖަރީމާއެއްގެ ދައުވާ ކުރާ ކަމަށް ވަންޏާ، އޭނަ އެ ދައުވާ ކުރާނީ އެއްކަލަ އަސްލާ ޚިލާފަށް. އޭނަ ޖެހޭނެ ދަލީލު ގެންނަން. އެހެން އަސްލާ ޚިލާފަށް މި ދައުވާ ކުރާ މީހާ ދަލީލު ގެންނަން ޖެހޭނެ. ދައުވާ ކުރާ މީހާ ޖެހޭނެ ހެކި ހުށަހަޅަން. އަނެކާ އެހެރީ އަސްލުގެ މަތީގަ. އޭނަ ހަމައެކަނި އިންކާރުކޮށް ހުވާ ކުރާނެ. ތިމަން ނުނަގަން. އޭނަގެ ހުވާ، އެއީ އަސްލުގަ ހުރި ހުރުމުގެ މައްޗަށް އޭނަގެ ހުވާ ބާރުގަދަވާނެ. ދެ ހެކިންނާ އެއްކޮށް އޭތި މަސައްކަތް ކުރާނެ އަނެއްކޮޅުން ހަމަ. އަނެކާ ނުޖެހޭނެ ތިމަންނައަކީ ކުށެއް ނެތް މީހެއް ކަމުގެ ހެކިން ގެންނާކަށް، ކޮންމެހެން ލާޒިމް ކަމެއް ނޫން އެއީ. އެއީ ކީއްވެގެންތޯ؟ އޭނަ އެހެރީ އަސްލު. އޭނަގެ މައްޗަށް އެއްވެސް މީހެއްގެ މައްޗަށް ކުށެއް ސާބިތު ނުވާހާ ހިނދަކު އޭނައަކީ ކުށެއް ނެތް މީހެއް ޝަރުޢީ ގޮތުން. އެހެންވީމަ ކޮންމެ ކަމެއްގަސް ކަން ހިނގާނެ މިހެން. އަޅުކަމުގެ އަސްލަކީ ޙަރާމް، އެއާ ޚިލާފަށް ދައުވާ ކުރާ މީހާ ދަލީލު ގެންނަން ޖެހޭ. ތަކެތީގެ އަސްލަކީ ޙަލާލު، އެއާ ޚިލާފަށް ދައުވާ ކުރާ މީހާ ދަލީލު ގެންނަން ޖެހޭ. އިންސާނުންނާ ނިސްބަތުން ކަމުގަވާނަމަ އަސްލަކީ ކުށެއް ނެތުން، އެއާ ޚިލާފަށް ދައުވާ ކުރާ މީހާ ޖެހޭ ދަލީލު ގެންނަން. ސާބިތު ނުކުރެވޭ ހިނދަކު އޭތި އޮންނާނީ އަސްލު. މީގެ ވަރަށް ބައިވަރު ޤާޢިދާތައް ފިޤުހު ގެންނަވާފަ ހުންނަ ފިޤުހުވެރިން، الأصل بقاء ما كان على ما كان. އަސްލަކީ ކޮންމެ އެއްޗެއްވެސް އެ އެއްޗެއް ޝަރުޢީ ގޮތުން އެ ޙުކުމެއްގަ އޮތުމެއް، އެ ޙުކުމް އެހެން އެއްޗަކަށް ނަޤުލު ނުވާހާ ހިނދަކު. އަޅުގަނޑުގެ އަމިއްލަ މުދަލެއް ގެން ސާބިތުވެފަ އޮތް އެއްޗެއް ކަމުގަ ވާނަމަ، އެ މުދާ ޝަރުޢީ ހައިސިއްޔަތަކުން އެހެން މީހަކަށް މިލްކުވިކަން ސާބިތު ނުވާހާ ހިނދަކު އެއީ އަޅުގަނޑުގެ އެއްޗެއް ގޮތުގަ އޮންނާނެ. الأصل بقاء ما كان على ما كان. އެއްޗެއް އަސްލަކީ އެ އެއްޗެއް އެ ޙުކުމުގެ އެއްޗެއް އޮތުން، އެ ޙުކުމް އެހެން އެއްޗަކަށް ބަދަލުކުރާ އެހެން ހާދިސާއެއް ނުހިނގާހާ ހިނދަކު. މިތާނގަ އަޅުގަނޑުމެން ފިޤުހުގެ ނަޒަރިއްޔާއަކަށް މިދިޔަ. އެހެންވެސް މިތާނގަ މި ފާހަގަކޮށްލަން މުހިންމު ވާހަކަ މި ދައްކާލީ ކޮންމެސް ވަރަކަށް އޮޅުން އަރާތި ބައެއް ފަހަރު މި ދެ ބާވަތު ކަންތައް. މިތާނގަ ވިދާޅުވަނީ، އެމީހުން ތެރޭގަ އެނގިފަ އޮންނަ ކަމަކީ، އަޅުކަމުގެ ކަންތައް ބިނާވެފަ އޮންނަ އަމުރުގެ މައްޗަކަށް. ކޮންތާކުންތޯ މި ފައިދާ ނަގާފަ އޮތީ؟ އެއީ އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި ފަދައިން، އެބޭކަލުން އެ ގަހުގަ ކަނޑިއެލުވަން ވެގެން، ގަހެއް ހޯދަން ވެގެން ބޭނުންވި ހިނދުގަ އެބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާ މީ އަޅުކަމުގެ ކަމެއްކަން، މިކަން ޝަރުޢީ ނައްސެއް އޮވެގެން ނޫނީ ނުކުރެވޭނެ. އެހެންވެގެން އެކަލޭގެފާނު އަރިހުން އެދިވަޑައިގަތީ އަހަރުމެންނަށްވެސް އެކަހަލަ ގަހެއް ދައްކާށޭ. އޭގެ މާނައަކީ ޝަރުޢީ ގޮތުން އަހަރުމެންނަށްވެސް އެ ކަނޑި އެއްޗެއް އެލުވައިގެން ބަރަކާތް ހާސިލުކުރާނެ ގަހެއް ޝަރުޢުގަ ލައްވާދޭށޭ. ކަލޭގެފާނުގެ އަމުރެއް އޮވެގެންނޭ އަހަރުމެންނަށް އަޅުކަމެއް ކުރެވޭނީ. އެހެން ނޫނީ މީހަކު ޤަޟާ ޙާޖަތެއް ކުރަން ދާކަށް ނޫނީ މީހަކު އަމިއްލަ މަސައްކަތެއްގަ އެހެން ލަޝްކަރު ތެރޭ އުޅެފަވެސް ކަމެއް ކުރާކަށް ނާހާނެ. އެ ކީއްވެގެންތޯ؟ އެއީ އެކަންކަމަކީ ހުއްދަ ކަންތައްތައް. އެހެންވީމަ ކޮންމެ އަހާކަށް ނުޖެހޭނެ. އެކަމް އަޅުކަމުގެ މާނައަށް ކަމެއް ކުރާތީ، އެކަން އެއީ ކޮންމެހެންވެސް އަހަން ޖެހޭ ކަމެއްކަން ނުވަތަ ޝަރުޢީ ގޮތުން އަމުރެއް ނެތި ނުކުރެވޭނެކަން އެބޭފުޅުންނަށް އެނގިވަޑައިގެންފަ އޮތީމަ، އެކަލޭގެފާނު އަރިހުން އެ އައްސަވަނީ. ހަމަ އެއާއެއްކޮށް މީގެ ތެރޭގަ މުއައްލިފް ވިދާޅުވެފަ ވަނީ، ކަށްވަޅުގެ ޢަޒާބުގެ ވާހަކައެއް މިތާނގަ އިޝާރާތް، ކަށްވަޅުގަ ކުރެވޭ ތިން ސުވާލުގެ ޖަވާބު މިތާނގަ ބަޔާން ކުރައްވާފަވާކަން. ވިދާޅުވަނީ، فصار فيه التنبيه على مسائل القبر. ޤަބުރުގެ ސުވާލަށް މިތާނގަ އިޝާރާތް ކުރައްވާފަވާކަން. އެންމެ ފުރަތަމަ ސުވާލު، من ربك؟ من ربك؟ ވަރަށް ސާފުކޮށް އެނގޭ މިތާނގަ ރައްބާ ބެހޭ ގޮތުން ސުވާލު ކުރީމަ، އިލާހުގެ ވާހަކަ ސުވާލު ކުރާ އޮތީމަ، އެއީ ކޮބާހޭ ތިބާގެ ވެރިރަސްކަލާނގެ؟ އެހެންމަ އެ ވާހަކަ މިތާ ބަޔާން ކުރެން އެބަދޭ. ﷲ ތަޢާލާގެ ވާހަކަ، އަހަރުމެންގެ ވެރި އިލާހުގެ ވާހަކަ. ދެވަނަ ސުވާލަކީ، وأما من نبيك؟ ކޮބާހޭ ތިބާގާތަށް ފޮނުވުނު ނަބިއްޔަކީ؟ އެ ސުވާލުގެ ޖަވާބު މިތަނުން މި ލިބެނީ، فمن إخباره بأنباء الغيب، ތިބާގެ ގާތަށް ފޮނުވުނު ނަބިއްޔަކީ ކޮބާކަން މިތަނުން އެބަ އެނގޭ، އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ޣައިބުގެ ޚަބަރެއް ދެއްވާފަ އޮތީމަ. އެއީ، އެކަލޭގެފާނު ޒަމާނުގަ ހިނގާފަ ނެތްކަމެއް، ފަހު ޒަމާނަށް އައިސް ހިނގާނެ ކަމުގެ ވާހަކަ ބަޔާންކޮށް ދެއްވި ދެއްވުން، އެގޮތަށް ހިނގާފަ އޮތުމުން އެބަ ދޭހަކޮށްދޭ އެކަލޭގެފާނަކީ ޣައިބު އެނގިވޮޑިގެންވާ ފަރާތަކުން ފޮނުއްވާފަ ރަސޫލެއް. އެއީ، މީހަކު ދޮގުހަދާގެންނެއް ފަހުން ހިނގާނެ ކަންތަކެއް ނޭނގޭނެ ކިޔާދޭކަށް. ޣައިބު އެނގިވޮޑިގެންވާ އިލާހަކު ފޮނުއްވި ފަރާތަކަށް ވީމަ، އެ އިލާހު އެންގެވި ކަމެއް ޣައިބުގެ ތެރެއިން އެ ރަސޫލަކު އެ ކިޔާދެއްވަނީ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެންގެ ރަސޫލާކަން އެނގިއްޖެ މިތަން. އަޅުގަނޑުމެން ފާހަގަކޮށްފާނެ ކުރީގަސް އެއްވެސް މީހަކަށް ޣައިބެއް ނޭނގޭނެ ރަސޫލެއްކަމުގަ ވިޔަސް އަދި މަލާއިކަތެއްކަމުގަ ވިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޣައިބުގެ ތެރެއިން އަންގަވާފާ ކަމެއް މެނުވީ. އެހެން މިތަނުގަ މި ވާހަކައިގެ ޣައިބުގެ ތެރެއިން އެކަލޭގެފާނު އަންގަވާފައި ކަމެއްގެ ޚަބަރު އެކަލޭގެފާނު އެ ދެއްވަނީ. އެހެން އަޅުގަނޑުމެން އެނގިއްޖެ އެކަލޭގެފާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުވި ރަސޫލާ. ކަށްވަޅު އަޅުގަނޑުމެންނާ ސުވާލު ކުރޭނެ، "من نبيك؟" ކޮބާހޭ ތިބާ ގާތު ފޮނުވި ނަބިއްޔަކީ؟ ނަބިއްޔާގެ ޢަލާމާތްތަކުން އެނގިފައި މިއޮތީ އެކަލޭގެފާނަކީ އެއީކަން ނަބިއްޔަކީ. ތިންވަނަ ސުވާލުގަ، "وأما ما دينك؟" ކޮބާހޭ ތިބާގެ ދީނަކީ ސުވާލު ކުރޭނެ. ރައްބާ ބެހޭގޮތުން ސުވާލު ކުރޭނެ ކަށްވަޅު، ވެރިރަސްކަލާނގެ ބެހޭގޮތުން. އަދި ނަބިއްޔާ ބެހޭގޮތުން ސުވާލު ކުރޭނެ. އަދި ދީނާ ބެހޭގޮތުން ސުވާލު ކުރޭނެ. "فمن قولهم اجعل لنا إلها كما لهم آلهة." އެމީހުން ކުރި ސުވާލުގެ އެ ޖަވާބު އެބަ ލިބޭ. އެމީހުންނަށް ވެސް އަޅުވެތިވާނެ ފަރާތެއް ވާހެން އަހަރުމެންނަށް ވެސް އަޅުކަން ކުރާނެ ފަރާތެއް ދައްކާށި. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުވެތިވުން، އެކަލާނގެ އެއްކައުވަންތަ ކުރުން، އެކަލާނގެ އަޅުކަން ޚަލާޞް ކުރުން. އެއީ އަހަރުމެންގެ ދީނަކީ. އެއީ އިސްލާމް ދީނަކީ. އެއީ އިސްލާމަކީ. އިސްލާމް މާނައީ ކޮބާ؟ އިސްލާމް މާނަޔަކީ ތިބާގެ ހުރިހާ ކަމެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިބާ ކިޔަމަންތެރިވުން. އެހެންވީމަ އެކަން އޮތީ މި ޙަދީޘުން އެނގިފަ. ދެން ބަޔާން ކުރާފަނީ الحادية والعشرون، 21 ވަނަ ފައިދާ ގޮތުގަ ބަޔާން ކުރާފަނީ، أن سنة أهل الكتاب مذمومة كسنة المشركين. އަހުލު ކިތާބީންގެ ވައްޓަފާޅި އެއީ ނުބައިވެގެންވާ ވައްޓަފާޅިއެއްކަން، އެމީހުންގެ ޚާއްޞަ ގޮތްތައް އެއީ ނުބައިވެގެންވާ ކަމެއްކަން، އެއީ މުޝްރިކުންގެ ގޮތްތައް ނުބައިވެގެންވާ ފަދައިން. ފަހަރެއްގަ ތިބޭފުޅުން ހިތްޕުޅުން އަރާވަޑައިގެންފާނެ ކޮބާހޭ ތަފާތަކީ؟ އަހުލު ކިތާބީންނާ މުޝްރިކުންނާ ހުރި ތަފާތު. ހުރިހާ މީހުން ޝިރުކު ކުރޭ. އެހެންނޫން؟ ޢީސާ ޢަލައިހިއްސަލާމް ދަރިކަލެއް ކަމަށް، ﷲ ދަރިކަލެއް ކަމަށް ބުނެގެން އެމީހުން ޢީސާފާނަށް އަޅުކަން ކުރޭ. ހަމަ ޝިރުކު. ހަމަ އެގޮތަށް ޔަހޫދީން ވެސް، وقالت اليهود عزير ابن الله، ޔަހޫދީން ބުންޏޭ ޢުޒައިރު ﷲ ދަރިކަލެކޭ. ހަމަ ޝިރުކު. وقالت النصارى المسيح ابن الله، މަސީޙީން، ނަޞާރާއިން ބުންޏޭ މަސީޙް ޢީސާ ޢަލައިހިއްސަލާމް ﷲ ދަރިކަލެކޭ. އެމީހުން އަޅުކަން ކުރަނީ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް، މައްކާގެ މުޝްރިކުން ވެސް އަޅުކަން ކުރަނީ އެހެން ފަރާތަކަށް. އެކަމް ކޮބާހޭ ތަފާތު؟ ކީރިތި ޤުރުއާނުގަ އަދި ޝަރުޢީ ޙުކުމްތަކުގައި އަޅުގަނޑުމެންނަށް މުޝްރިކުންނޭ މި ކިޔާ މީހުން އޭގެ މާނަޔަކީ އަހުލު ކިތާބީންގެ ތެރޭގަ އެބަޔަކު އީމާންވާ ފޮތެއް ނުވަތަ ތަބާވާ ރަސޫލެއް ނެތް އެހެން ފަރާތްތަކަށް މި ކިޔަނީ މުޝްރިކުންނޭ ޢާއްމު. އެއީ ބުދަށް އަޅުކަން ކުރިޔަސް ނޫނީ އަލިފާނަށް އަޅުކަން ކުރިޔަސް އެމީހުންނަށް ކިޔަނީ މުޝްރިކުން. އެކަމް ހުރިހާ މީހުންނަކީ ކާފަރުން، ހުރިހާ މީހުންނަކީ މުޝްރިކުން. އެކަމަކު ފޮތުގެ އަހުލުވެރިން ތަފާތު ކުރައްވާފަ. އެމީހުން ﷲ އަށް އީމާންވެ، އާޚިރަތް ދުވަހަށް އީމާންވެ، ބައިވަރު ކަންތައްތަކު މުސްލިމުންނާ އެއްގޮތް ޢަޤީދާތައް ގެންގުޅޭ ބައެއް. އެހެން ނަމަވެސް އެމީހުންނަކީ ކާފަރު މުރްތައްދުވެފަ ބައެއް. އަޅުގަނޑުމެންގެ ބައެއް ފިޤުހީ ޙުކުމްތަކުގެ ތަފާތު މުޝްރިކުންނާ. މިސާލަކަށް އަހުލު ކިތާބީން ކަތިލާ އެއްޗިހި އަޅުގަނޑުމެން ކެއުން ހުއްދަ. وطعام الذين أوتوا الكتاب حل لكم وطعامكم حل لهم. ﷲ ފޮތްދެއްވި ފޮތުގެ އަހުލުވެރިން ޔަހޫދީން ނަޞާރާއިން ކަތިލާ ތަކެތި އެމީހުން ކާ އެއްޗިހި ކަލޭމެންނަށް ހުއްދަ. وطعامكم حل لهم، އަދި ކަލޭމެން ކާ ތަކެތި އެމީހުންނަށް ޙަލާލުވެގެންވޭ. އަދި އަހުލު ކިތާބީންގެ އަންހެނުން މުސްލިމް ފިރިހެނުންނާ ކާވެނި ކުރުން ވެސް ހުއްދަ ކުރެވިފައިވާނެ. އެހެނަސް މުޝްރިކަކު އަލިފާނަށް އަޅުކަން ކުރާ، ބުދަށް އަޅުކަން ކުރާ މީހެއް ކާވެނި ކުރުން ހުއްދައެއް ނޫން. އެމީހުން ކަތިލާ އެއްޗިހި ކެއުން ވެސް ހުއްދައެއް ނޫން. އެހެންވީމަ އެ ތަފާތު މިތާ ކުރާފާނެ. މިތާގެ މުއައްލިފު ބަޔާން ކުރައްވަނީ ހަމަ އަހުލު ކިތާބީންގެ ވައްޓަފާޅި ނުބައިވެގެންވޭ، މުޝްރިކުންގެ ވައްޓަފާޅި ނުބައިވެގެންވާ ފަދައިން. އެމީހުންގެ ޚާއްޞަ ކަންތައްތައް، މުޝްރިކުންގެ ޚާއްޞަ ކަންތައްތައް، އެއީ ނުބައި ކަންތައްތައް ކަމުގަ ވީ ފަދައިން، އަހުލު ކިތާބީން ޔަހޫދީން ނަޞާރާއިންގެ ޚާއްޞަ ކަންތައްތައް، އެމީހުންގެ ދީނުގެ ތެރޭގަ މާނައަކީ އެމީހުން އަމިއްލައަށް ހަދައިގެން އުޅޭ، އިސްލާމް ދީނާ ޚިލާފް ޝިރުކުގެ ވައްޓަފާޅީގެ އެމީހުން ޚުޞޫޞިއްޔަތު ތެރޭގަ ހުރިހާ ކަމަކީ ވެސް ނުބައިވެގެންވާ ކަންތައްތައް. އެއިން އަޅުގަނޑުމެން ދުރު ރައްކާތެރިވާން ޖެހޭ. الثانية والعشرون، أن المتنقل من الباطل الذي اعتاده قلبه لا يؤمن أن يكون في قلبه بقية من تلك العادة لقولهم ونحن حدثاء عهد بكفر. އެންމެ ފަހު ފައިދާ ގޮތުގަ ބަޔާން ކުރާފަވަނީ، ބާޠިލު މަގެއްގަ އާދަވެގެން އުޅެފައިވާ މީހަކު، އެ މަގު ދޫކޮށްފަ އެނޫން މަގަކަށް، މާނަ ޙައްޤުގެ މަގަށް ދިޔަކަމުގަ ވީ ނަމަވެސް، އޭނަގެ ހިތުގަ އެ ބާޠިލުކަމުގެ ތެރޭގަ އުޅުނު ދުވަސްވަރުގަ ބައެއް ކަންތައްތަކުގެ އަސަރު ހުރެދާނެކަން މި ޙަދީޘުން އެބަ ދޭހަކޮށްދޭ. އެއީ އެބޭފުޅުން ވިދާޅުވި، ونحن حدثاء عهد بكفر. އަހަރުމެން ވީމުއެ ކާފަރުކަމުގެ ޒަމާނާ އަހުދާ ގާތް ބައެއް ކަމުގަ. އެއީ އެހެން ވެގެންނޭ އެ ގަސްގަ ކަނޑިއެލުވަން ގަހެއް ދައްކާށޭ އަހަރުމެން އެދެވުނީ. އެއީ އަހަރުމެންނަކީ އިސްލާމްގެ ކުރީގަ ހަމަ މައްކާގެ މުޝްރިކުންނާއެކު ގަސްގަސްތަކުގަ ކަނޑިއާ އެއްޗެއް އެލުވައިގެން ބަރަކާތް ހާސިލުކޮށް، އެ ނަދުރު ބުނެ ގަސްގަސް ވަރައިގެން ޠަވާފުކޮށް އެހެން އުޅުނު ބައެއް. އުޅެފަ އިސްލާމް ވިއެއްކަމަކު، އޭރުގެ އެ އާދައިގެ އަސަރުތައް ކޮންމެސް ވަރަކަށް އަޅުގަނޑުމެން ހިތުގަ އެބަހުއްޓޭ. އެހެންވީމަ މިތަނުން ދޭހަކޮށްދޭ ކަމަކީ، އެއްވެސް ކަހަލަ ނުބައި އާދައެއްގަ، ކޮންމެ އާދައެއްގަ މީހަކު އުޅެފަ ހުއްޓަސް، އެނޫން އެހެން މަގަކަށް އޭނާ ބަދަލުވި ކަމުގަ ވިޔަސް އޭނާގެ ހިތުގަ އެ ކުރީގެ ކަންކަން ހުރެދާނެ. އަދި އޭގެ މައްޗަށް ޝަރީޢަތުގަ މުރާޢަތްކޮށްފަވެސް އެބަހުރި. ބައެއް ފަހަރަށް މިދެންނެވި އެކަލަ އަލަށް އިސްލާމްވާ މީހާ ޝަރީޢަތުގެ ބައެއް ހުކުމް ނޭނގިފަ އޮންނަ އޮތުން އަޅުގަނޑުމެން އުޒުރެއްކަން އެބަ ބަލަން. މިސާލަކަށް ޣައިރު މުސްލިމް ޤައުމެއްގަ މީހަކު އަލަށް އިސްލާމްވިއިރު ޝަރީޢަތުގެ ބައެއް ހުކުމްތައް އޭނައަށް ނޭނގިދާނެ. އަދި އޭނާ ބައެއްކަހަލަ ކަންކަމަށް އެދިވެސް ދާނެ. އޭނާގެ ކުރީގެ ތާރީހުގަ ބައެއް ކަންކަން ކޮށްފަ ހުރީމަ، ފަހަރެއްގަ ދީނު އެކަން އޮތްގެން ނޭނގޭތީ، އޭނަ ކުރާ ސުވާލު އަޅުގަނޑުމެން ވަރަށް ބިރުގަންނަ ކަހަލަ ސުވާލެއް އޭނަ ކޮށްފާނެ. އެއީ ކީއްވެގެން؟ އެއީ އެ ބާޠިލު ޢަޤީދާގެ އަސަރު އޭނާގެ ހިތުގަ ހުރީމަ. އެހެން މިތާނގަވެސް އަލަށް އިސްލާމް ވަޑައިގެން ބައެއް އަޞްޙާބުބޭކަލުން ސުވާލު ކުރެއްވި ހަމަ ޝިރުކުގެ ޢަމަލެއް އެއީ. ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުވެތިވާން އިލާހަކު ދެއްކުން ފަދަ ކަމެކޭ އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީ. އެހެންވެސް އެބޭފުޅުންނަށް އޮތް އުޒުރަކީ އެބޭފުޅުންނަކީ ޖާހިލު ބައެއްކަމުގަ، މާނައަކީ އެ ހުކުމް އެނގިފާ ނެތުން. އެއީ ދާދި މިދާކަށް ދުވަހު އިސްލާމްވި ބައެއްކަމުގަ ވީމަ ކުރީގެ އެ ބާޠިލު ޢަޤީދާގެ އަސަރުތައް އެބޭފުޅުންގެ ހިތްޕުޅުގަ އަދިވެސް ހުރީ. އެހެން އެގޮތަށް ހުރެދާނެކަން އަދި ބައެއް ޙާލަތްތަކުގަ އެއަށް މުރާޢަތް ކުރުން ނުވަތަ އުޒުރެއްކަމުގަ ބެލެވޭ ޙާލަތްތައް އައިސްދާނެކަން މިތަނުގަ އެބަ ދޭހަކޮށްދޭ. އެއަށްފަހުގެ ބާބު ނިންމާލާފަ ދެން އަޅުގަނޑު މިރޭ ފަށަން އޮތް ބާބަކީ ނުވަވަނަ ބާބު. باب ما جاء في الذبح لغير الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އެއްޗެއް ކަތިލުމުގެ ވާހަކަ ނަންގެން ބާބު. އޭގެ މާނައަކީ އެއްޗެއް ކަތިލުމުގެ ނުބައިކަމުގެ ވާހަކަ، ނުވަތަ އެއްޗެއް ކަތިލުމަކީ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް އެއްޗެއް ކަތިލުމަކީ ޝިރުކުގެ ޢަމަލުތަކުގެ ތެރެއިން ވާ ކަމެއްކަންގެ ވާހަކަ ނަންގެން ބާބު. އެއީ އަޅުގަނޑުމެން ދެންނެވިން ތައުޙީދު ފޮތުގަ މި ދެބައިން ބަޔާން މިކުރަނީ. ތައުޙީދަކީ ކޮބާކަން، އަދި އޭގެ އިދިކޮޅުކަމުގަވާ ޝިރުކަކީ ކޮބާކަން. އެ ޝިރުކުން އެއްކިބާވެގެން ތައުޙީދު އަހުލުވެރިއަކަށް މީހަކަށް ވެވޭނެ. އެހެން އަޅުގަނޑު މި ދަސްކުރަނީ ކޮބާތޯ ޝިރުކުގެ ޢަމަލުތައް. އެންމެ ފުރަތަމަ މުއައްލިފް ގެންނަވާފަވާނީ ސޫރަތުލް އަންޢާމްގެ 162، 163 މި ދެ އާޔަތް. ﷲ ވަޙީ ކުރައްވާފަވަނީ، قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له وبذلك أمرت وأنا أول المسلمين. قل، ކަލޭގެފާނު ވިދާޅުވާށި، إن صلاتي، ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނުގެ ނަމާދާއި، ونسكي، ތިމަން ކަލޭގެފާނުގެ ޤުރުބާން ކުރުމާއި، ކަތިލުމާއި، ومحياي، ތިމަން ކަލޭގެފާނުގެ ދިރިހުރުމާއި، ومماتي، ތިމަން ކަލޭގެފާނުގެ މަރުވުމާއި، لله رب العالمين، ހުރިހާ ކަމެއް ހަމައެކަނި ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ހުރިހާ ކަމެއް ޚަލާޞް ކުރަނީ އެކަލާނގެ ޙަޟްރަތަށް. ނަމާދުވެސް އެކަލާނގެ ޙަޟްރަތަށް އިޚްލާޞްތެރިކަމާއެކު، އެހެން އެއްވެސް ފަރާތެއްގެ ބައިވެރިވުމެއް ނޯންނާނެ. ހަމަ އެގޮތަށް ޤުރުބާން ކުރުން، ކަތިލާ އެންމެހާ ތަކެއްޗެއް ތިމަން ކަލޭގެފާނު ޚާއްޞަކޮށް ކޮށްފަވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. އަދި ކަލޭގެފާނުގެ ޙަޔާތް އެއްކޮށް ﷲ އަށް ޚާއްޞަ ކުރައްވަނީ އިޚްލާޞްތެރިކަމާއެކު. އަދި މަރުވުން ވެސް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ހުރިހާ ކަމެއް لله رب العالمين، އެއީ ކާއިނާތުވެރި އިލާހު، ޢާލަމްތައް ވެރި ﷲ އަށޭ ހުރިހާ ކަމެއް ޚާއްޞަވެފަ. އަދި މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ކަމެއް އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަ ކުރައްވާފަ، އެއީ ތައުޙީދު އެއްކަމުގެ ވާހަކަ ބަޔާން ކުރާފަ، ދެން އިތުރަށް އެ މާނަ ތައުކީދު ކުރުމަށްޓަކާ ވަޙީ ކުރަނީ، لا شريك له. އެކަލާނގެއަށް އެއްވެސް ބައިވެރިޔަކު ޝަރީކަކު ނުވޭ. އެއްވެސް ޢަމަލެއް، ނަމާދުވިޔަސް، ޤުރުބާން ކުރުން ކަމުގަވިޔަސް، އަދި ޙަޔާތް ކަމުގަވިޔަސް، މަރުވުން ކަމުގަވިޔަސް، އެއްވެސް ޙަރަކާތެއް، އެއްވެސް ސަކަނާތެއް އެ އިލާހަށް އެއްވެސް ބައިވެރިޔަކު އެއްވެސް ހައިސިއްޔަތަކު ނުވޭ. އެހެންވީމަ، ތައުޙީދު ކަލިމާގެ ދެބައި މިތާސް ބަޔާން ކުރޭ. ހަމައެކަނި އެއްކައުވަންތަ އިލާހަށް އަޅުކަން ޙައްޤުވާކަން ބަޔާން ކުރުމަށްފަހުގަ، لا شريك له، އެނޫން ފަރާތަކަށް އަޅުކަން ޙައްޤު ނުވާކަން. وبذلك أمرت، އޭ ތިމަން ކަލޭގެފާނަށް އަމުރުވެގެންވާ ގޮތަކީ، އަމުރުވެގެންވާ މަގަކީ ﷲ އަށް އިޚްލާޞްތެރިވުން ހުރިހާ ކަމެއްގެސް. އަދި لا شريك له، އެ އިލާހަށް އެއްވެސް ބައިވެރިޔަކު ޝަރީކަކު ނުވުން. وأنا أول المسلمين. ތިމަން ކަލޭގެފާނޭ މުސްލިމުންގެ ތެރެއިން އެންމެ ފުރަތަމަ މީހަކީ. މީގަ ކޮބާތޯ މާނައަކީ؟ އެއްވެސް ބޭފުޅަކު ޖަވާބެއް ވެއްތޯ؟ ތިމަން ކަލޭގެފާނޭ އެންމެ ފުރަތަމަ މީހަކީ މުސްލިމުންގެ ތެރެއިން. ކޮން ވާހަކައެއްތޯ ޙަދީޘް ކުރާނީ؟ މީ އިބްރާހީމް ޢަލައިހިއްސަލާމް. މިތާގަ މުޚާޠަބު މިކުރަނީ ރަސޫލު ޞައްލަމް. قل، ކަލޭގެފާނު ވިދާޅުވާށޭ. ޤުރުއާނުގަ އެކަލޭގެފާނު މުޚާޠަބުކޮށް ވިދާޅުވަނީ، ކަލޭގެފާނު ވިދާޅުވާށޭ މި، إن صلاتي، إن صلاتي، ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ނަމާދާއި، ونسكي، ތިމަން ކަލޭގެފާނުގެ ޤުރުބާން ކުރުން، ކަތިލުމާއި، ومحياي، ދިރިހުރުމާއި، ومماتي، މަރުވުމާއި، لله رب العالمين، ވަނީ ކާއިނާތުގެ ވެރި އިލާހަށް ﷲ އަށް. لا شريك له، އެ އިލާހަށް އެއްވެސް ބައިވެރިޔަކު ޝަރީކަކު ނުވޭ. وبذلك أمرت، ތިމަން ކަލޭގެފާނަށް އަމުރުވެގެން ވަނީ މިގޮތުގެ މައްޗަށޭ. وأنا أول المسلمين، ތިމަން ކަލޭގެފާނަކީ މުސްލިމުންގެ ތެރެއިން އެންމެ ފުރަތަމަ މީހާ. ވިސްނޭތޯ ސުވާލު؟ ކީއްވެތޯ ސުވާލު އުފެދެން ޖެހެނީ؟ ސުވާލަކީ، އިންސާނުންގެ ތެރެއިން އެންމެ ފުރަތަމަ މުސްލިމަކީ އެކަލޭގެފާނު ހެއްޔޭ؟ އެކަލޭގެފާނު ކުރިން އެއްވެސް މީހަކު އިސްލާމް ނުވަނީ ހެއްޔޭ؟ ކީކޭތޯ؟ އަދި އެއްފަހަރު. އެ އަމުރުގަ އެންމެ ފުރަތަމަ ކިޔަމަންވީ އެކަލޭގެފާނު. ރަނގަޅުތޯ ޖަވާބު؟ އެކަލޭގެފާނު ކުރިން ބައިވަރު މުސްލިމުން ހިނގައްޖެ ދޮއްތޯ؟ ހަމަ އެބޭފުޅާ ޖަވާބު ބައިގަނޑަކަށް. މި އަމުރު އޭގެ މާނައަކީ ޤުރުއާނުން އެކަލޭގެފާނަށް ކުރެއްވި އަމުރުގެ އެންމެ ފުރަތަމަ އިސްލާމް ބޭފުޅަކީ އެއީ. އަން މި ފާއިޒު ވިދާޅުވިހެން އެންމެ ފުރަތަމަ މި އުއްމަތުގެ މުސްލިމަކީ. އެހެންވެ އަމުރުގެ ފުރަތަމަ ކިޔަމަން ބޭފުޅަކީ އެއީ. ޤުރުއާނުގެ އިސްލާމް ވާން ކުރެއްވި އަމުރުގެ އެންމެ ފުރަތަމަ ތަބާވެ ވަޑައިގެންނެވި އެކަލޭގެފާނު. އެހެން އެއީ މި އުއްމަތުގެ އެންމެ ފުރަތަމަ މުސްލިމް. އެއީ މިތާނގަ އިޝާރާތް ކުރަނީ. މުޅި އިންސާނުންގެ ތެރޭގަ ނޫން، އެ ކުރިން އިބްރާހީމް ޢަލައިހިއްސަލާމް ތައުޙީދުގެ ބައްޕަ. هو سماكم المسلمين. އެކަލޭގެފާނޭ ތިބާމީހުންނަށް މުސްލިމުން ކިޔާ ނަން ދެއްވި. އެހެންވެ މިތާނގެ ބަޔާން ކުރައްވަނީ މި ޤުރުއާނުގެ އަމުރުފުޅަށް ތަބާވެގެން އެންމެ ފުރަތަމަ އިސްލާމް ވަޑައިގެން ބޭފުޅަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް. ހަމަ އެގޮތަށް މި އުއްމަތުގެ އެންމެ ފުރަތަމަ އިސްލާމް ވަޑައިގެން ބޭފުޅަކީ. އެގޮތަށް ކޮންމެ އުއްމަތެއްގަސް ކަންތައް އޮންނާނެ. އެހެން ކޮންމެ އުއްމަތަކަށް ވެސް އައިސް ދަޢުވަތު، ރަސޫލަކު ވަޑައިގެން ދަޢުވަތު ދެއްވާއިރުގަ އެންމެ ފުރަތަމަ އިސްލާމަކަށް ހުންނަވާނީ އެ ބޭފުޅަކު. އެ ބޭފުޅަކު ފުރަތަމަ އިސްލާމް. އެހެން މިތާނގަ ބަޔާން ކުރައްވަނީ، وأمرت وأنا أول المسلمين، وبذلك أمرت وأنا أول المسلمين، ތިމަން ކަލޭގެފާނޭ މުސްލިމުންގެ ތެރެއިން އެންމެ ފުރަތަމަ މީހަކީ. މިތާނގަ ތަފްސީރު ވިދާޅުވެފަވަނީ، أي من هذه الأمة، މި އުއްމަތުން އެންމެ ފުރަތަމަ މުސްލިމަކީ ތިމަން ކަލޭގެފާނޭ. އެ ކޮންމެ ޒަމާނެއްގަސް ރަސޫލަކު ނުވަތަ ނަބިއްޔަކު ވާނީ އެ އުއްމަތުގެ އެންމެ އިސްވެ ގޮސްފަވާ، އިސްލާމުގެ ތެރެއިން އިސްވެ ހުންނަވާ ބޭފުޅާ، އެންމެ ފުރަތަމަ އިސްލާމް ބޭފުޅާ. ދެން މުއައްލިފް ގެންނަވާފަވަނީ ސޫރަތުލް ކައުޘަރުގެ ދެވަނަ އާޔަތް. فصل لربك وانحر. فصل لربك وانحر. ފަހެ، ކަލޭގެފާނު، ކަލޭގެފާނު ވެރި ރަސްކަލާނގެ ނަމާދު ކުރައްވާށި. وانحر، އަދި އެކަލާނގެ ޤުރުބާން ކުރައްވާށި. އެހެން މިތާނގަސް ބައްލަވާ، ކުރީގެ އާޔަތުގަސް ނަމާދު ވާހަކަ، قل إن صلاتي ونسكي. ކަލޭގެފާނު ވިދާޅުވާށި ތިމަން ކަލޭގެފާނުގެ ނަމާދާ ޤުރުބާން ކުރުން. މި އާޔަތުގަސް އެގެންނަނީ ފުރަތަމަ فصل، ނަމާދު ކުރައްވާށޭ، لربك، ކަލޭގެފާނު ވެރި ރަސްކަލާނގެ ހަމައެކަނި. وانحر، އަދި އެކަލާނގެ ޤުރުބާން ކުރައްވާށޭ. ހަމަ އެ ދެކަމެއްގެ ވާހަކަ ބަޔާން ކުރައްވާ. ނަމާދާ ޤުރުބާން ކުރުމުގެ ވާހަކަ. އެއީ ނަމާދަކީ އަޅުގަނޑުމެން އަޅުކަމަށް ބަލާފި ކަމުގަ ވާނަމަ، ނަމާދަކީ އަޅުކަމުގެ ބޮޑު ބަގީޗާއެއް. ބައިވަރަށް ރުކޫޢާ، ތަސްބީޙަޔާ، ޙަމްދު ކުރުމާ، ސަނާ ކިޔުމާ، ތަޢުރީފް ކިޔުމާ، ޤުރުއާން ކިޔެވުމާ، ﷲ އަށް ސަނާޔާ މަތިވެރިކަން ދެންނެވުމާ، އަދި އަޅުގަނޑުމެން ދުޢާ ކުރުމާ، އަޅުކަމުގެ އެތައް ބައިވަރު ޙަރަކާތްތަކާ، ދުޢާތަކާ، ޒިކުރުތަކެއް ޖަމާވެފަ މާތް މަތިވެރި އަޅުކަމެއް ނަމާދަކީ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވެވޮޑިގަންނަވާ އަޅުކަން ނަމާދަކީ. ހަމަ އެއާއެކުގަ ޤުރުބާން ކުރުން އެއީވެސް މާތް މަތިވެރިވެގެންވާ އަޅުކަމެއް. އިންސާނާގެ ނަފްސަށް އީމާންކަން އިތުރުކޮށްދޭ، ހަމަ އެހެންމެ ﷲ އަށް އޭނަ އިތުބާރު ކުރާކަން ދައްކާދޭ އަޅުކަމެއް. އޭނަ ލިބިފާ މުދަލެއް ﷲ އަށްޓަކާ އޭނަ ކަތިލަނީ. ﷲ އަށްޓަކާ އޭނަ ޤުރުބާން ކުރަނީ. އެއީ ﷲ ގެ ޙަޟްރަތުގަ ވާ ދަރުމަޔާ ސަވާބު އުއްމީދުކޮށްގެން. އެ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރާފައި، لن ينال الله لحومها. ތިބާމީހުންގެ ކަތިލާ ތަކެތީގެ މަހެއް ﷲ ގެ ޙަޟްރަތަކަށް ނުދޭ. لن ينال الله لحومها ولا دماؤها. އަދި އެ ތަކެތީގެ ލެއެއްވެސް ﷲ ޙަޟްރަތަކަށް ނުދޭ. ولكن، އެހެނެއްކަމަކު، يناله التقوى منكم. އެކަލާނގެ ޙަޟްރަތަށް ދަތުރުކުރަނީ ކޯޗެއްތޯ؟ އަހަރެމެން ހިތުގަ ވާ ތަޤްވާ ދަތުރުކުރަނީ. އަހަރެމެން މަސްވެސް ކަނީ، އަހަރެމެން އަނބުވެސް ކަނީ، އަހަރެމެން ހުރިހާ އެއްޗެއް ބޭނުންކުރަނީ. ކަތިލާ ޤުރުބާން ކުރާ އެއްޗިހި ޖަނަވާރު މަސް އަޅުގަނޑުމެން ކަނީ، އިންސާނުން ކަނީ. لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. އެހެން އަޅުގަނޑުމެން ހިތްތަކުގަ ވާ ތަޤްވާ ﷲ ޙަޟްރަތަށް ދަތުރުކުރަނީ. އެހެންވީމަ މި ކަތިލުމަކީ ނުވަތަ ޤުރުބާން ކުރުމަކީ މީހާގެ ތަޤްވާވެރިކަން އިތުރުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މީހާ ކުރާ އިތުބާރު ވަރަށް ބޮޑުވެގެން ދާ ކަމެއް. މި ދެ އާޔަތުގަ، މި ބާބުގަ މި ދެ އާޔަތް ގެންނަވާފަ ސަބަބަކީ، ސުރުޚީއަށް ގެނެސްފައި ވަނީ ﷲ ފިޔަވާ އެހެން ފަރާތަކަށް ކަތިލުން އެއީ ޝިރުކުގެ ޢަމަލެއްކަން ބަޔާން ކުރުން ވާހަކަ. އެހެން ބާބާ މި އާޔަތާ ހުރި ގުޅުމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރާފަނީ ނަމާދު އެކަލާނގެ ހަމައެކަނި ކުރުމަށް، އަދި ޤުރުބާން ވެސް ހަމައެކަނި އެކަލާނގެ ޙަޟްރަތަށް ކުރުމަށް، އަދި އެނޫން ފަރާތަކަށް ނަމާދު ކޮށްފިޔާ ހަމަ، އެނޫން ފަރާތަކަށް އެއްޗެއް ކަތިލާފިޔާ ހަމަ އެއީ ޝިރުކު ޢަމަލުތައް ތެރޭގަ ހިމެނޭ ކަމެއް. އެހެންވެގެން އެ ބާބުގަ މި ޙަދީޘް މިތާ ގެންނަވާފަ. فصل لربك وانحر، މި އާޔަތާ ބެހޭގޮތުން ޝޭޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފައިވޭ، أمره الله أن يجمع بين هاتين العبادتين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ރަސޫލަށް އަމުރު ކުރާފައިވަނީ މި ދެ އަޅުކަން ޖަމާ ކުރެވުމަށް، ނަމާދާއި ކަތިލުން. وهما الصلاة والنسك. الدالتان على القرب والتواضع والافتقار وحسن الظن. މި ދެ އަޅުކަން އެއީ އޭނަޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމާއި، ތަވާޟުވެރިވުމާއި، އަދި ﷲ ޙަޟްރަތުގަ އޭނަ ނިކަމެތިވެ ފަޤީރުވުމާއި، ﷲ އާ މެދުގަ އޭނަގެ ހީކުރުން ރަނގަޅުވުމުގެ ދަލީލެކޭ. މާނައަކީ އެކަން ﷲ ޤަބޫލު ކުރައްވާނެ. ﷲ އާ މެދުގަ އެކަލާނގެ ޙަޟްރަތު ދަރުމަޔާ ސަވާބަށް އޭނަ އުއްމީދު ކުރާ، އުއްމީދު ކުރުން ރަނގަޅުވާ ދެ އަޅުކަމެކޭ މި ދެ އަޅުކަމަކީ. وقوة اليقين وطمأنينة القلب إلى الله سبحانه، إلى الله وإلى عبادته. އަދި އެކަލާނގެ ޙަޟްރަތަށް މީހާގެ ހިތް ހިތްހަމަޖެހުން، ނަމާދު ކުރީމަ ހިތްހަމަޖެހުން، އެކަލާނގެ އެއްޗެއް ޤުރުބާން ކުރީމަ ހިތަށް ލިބޭ ހަމަޖެހުން، އެއީ ވަރަށް މަތިވެރިވެގެންވާ ހަމަޖެހުމެކޭ. އެއީ ބޮޑާކަމުގެ އަހުލުވެރިންނާއި ކިބުރުވެރިކަމުގެ އަހުލުވެރިންނާ ޚިލާފަށް. އެއީ ބޮޑާކަމުގެ އަހުލުވެރިންގެ ސިފައެއް ކޮބާތޯ؟ وأهل الغنى عن الله لا حاجة لهم في صلاة. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ، މާނައަކީ އެކަލާނގެ ރަޙްމަތަކަށް، އެކަލާނގެ މި ފާފަ ފުއްސެވުމަކަށް، އެކަލާނގެ ދެއްވާ ރިޒުޤަކަށް ބޭނުން ނުވާކަމަށް ދެކިގެން އުޅޭ މުއްސަނދިން، މުދަލުގެ އަހުލުވެރިން ނަމާދަކަށް ބޭނުމެއް ނުވާނެ. އެމީހުން ނުދެކޭނެ ކޮންމެ ނަމާދު ކުރަން ޖެހޭ ކަމަށް. މާނައަކީ ނަމާދު ކުރުމުގެ ޙާޖަތެއް އެމީހުންނަކަށް ނެތޭ. ކީއްކުރަން ކުރާ އެއްޗެއް ހޭ ކޮންމެ. އަހަރުމެން އަތުގަ މުދާ އެބަހުއްޓޭ، ފައިސާ އެބަހުއްޓޭ. އެކަމާ ޚިލާފަށް ނަމާދު ކުރާ މީހާ ﷲ އަތުން އޭނަ ފަޤީރު ނިކަމެތިވެގަނެ. މުއްސަނދިވީމަ އޭނަ ވިސްނަނީ ތިމަންނަ ކޮންމެ ﷲ ނަމާދު ކުރާކަށް ނުޖެހޭ. ތިމަންނަ އަތުގަ މުދާ އެބަހުއްޓޭ. އެހެން ބޮޑާވަނީ، ކިބުރުވެރިވަނީ. ﷲ ގެ ރަޙްމަތުން ނިޢުމަތުން ފުދިގެންވާ މީހެއްކަމުގަ އޭނަ ހީވާ ކަހަލަ. އެހެން އޭނަ ﷲ ސަޖިދަ ކުރާކަށް، އޭނަގެ ވިޔަފާރި ހުއްޓާ ނަމާދު ކުރާކަށް އެއްވެސް ކަމެއް ނުކުރޭ. އަދި ވިޔަފާރީގަ ދީނާ ޚިލާފު ކަމެއް ހުއްޓަސް ކޮންމެ ދީނު އެއްގޮތަށް ކުރަން ޖެހޭ ކަމުގަ އޭނަ ނުދެކޭ. އެއީ ޙާޖަތެއް އޮތް ކަމަކަށް. އެއީ ކީއްވެ؟ އޭނަގެ ބޮޑާކަން. لا حاجة لهم في صلاتهم إلى ربهم والذين لا ينحرون له خوفا من الفقر. އަނެއް ބަޔަކީ ފަގީރު ވެދާނޭތީ އެއްޗެހި ކަތިލާ މީހުން، އެއްޗެހި ކަތި ނުލާ މީހުން. އެހެންވީމަ، ބޮޑާކަމުގެ ސަބަބުން ނަމާދުގެ ޙާޖަތެއް ނެތްކަމަށް ދެކޭ މީހުންނާ ޚިލާފަށް އަހަރުމެން އެކަލާނގެ އަޅުކަން ކުރަން މިޖެހޭ، ނަމާދު ކުރަން މިޖެހޭ. ހަމަ އެގޮތަށް ފަޤީރު ވެދާނޭތީ ތަކެތި ޤުރުބާން ނުކުރާ މީހުންނާ ޚިލާފަށް އަހަރުމެން ﷲ އަށް އެއްޗެހި ޤުރުބާންކޮށް ކަތިލާ މި ހަދަނީ. އެހެންވެ އޭގެ ސަބަބުން ބޮޑާކަމުގެ ސިފަޔާއި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ތިމާގެ ޙާޖަތެއް ނެތްކަމަށް ފުދިގެންވާ މީހުންގެ ސިފައިން އަހަރުމެން އެބަ ރައްކާތެރިވޭ މި ދެ އަޅުކަމުގެ ސަބަބުން. ولهذا جمع بينهما في قوله قل إن صلاتي ونسكي. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ވަޙީ ބަސްފުޅުގަ މި ދެ އަޅުކަން ޖެހިޖެހިގެން ޖަމާ ކުރާފަ. ދެ އަޅުކަމުގެ ޚާއްޞަކަން. އެހެން އަޅުކަންތަކުގެ ދެ އަޅުކަން ޚާއްޞަ ކުރާފަ. قل إن صلاتي ونسكي. ވިދާޅުވާނެ ތިމަންގެ ނަމާދާ، ތިމަންގެ ކަތިލުމާ. ދެން ވިދާޅުވަނީ، الذبيحة لله تعالى ابتغاء وجهه فإنهما أجل ما يتقرب به إلى الله فإنه أتى فيهما بالفاء للدالة على السبب. އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޖްހުފުޅު އަދާގެން އެއްޗެއް ކަތިލުން އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަންވުމަށް ކުރެވޭ ކަންތައްތަކުގެ ތެރެއިން އެންމެ މަތިވެރި އަޅުކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެކޭ. އެހެންވެގެން މިތާނގަ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސޫރަތުގެ އާޔަތް ގެންނެވިއިރު فصل، ފާ މިތާ ގެންނަވާފަން، ފާ އެ ސަބަބު. އެ ސަބަބަށްޓަކާ، އެ ސަބަބަށްޓަކާ ނަމާދު ކުރާށޭ. ﷲ އެ ސަބަބަށްޓަކާ ކިޔަމަންތެރިވާށޭ. إنا أعطيناك الكوثر. ތިމަން ކަލޭގެފާނު، ތިމަން އިލާހު ކަލޭގެފާނަށް ކައުސަރު، އެއީ ސުވަރުގޭގެ މަތިވެރިވެގެންވާ ނިޢުމަތު، ފެންއާރެއް ދެއްވި. فصل لربك، އެހެން އޭގެ ސަބަބު ބަޔާން ކުރައްވަން. فصل لربك، އެ ނިޢުމަތުގެ އަގު ﷲ ތަޢާލާ ދެއްވުމުގެ ސަބަބަކީ ކޮބާތޯ؟ އެކަމުން އަޅުގަނޑު ކުރަންޖެހޭ ޝުކުރަކީ ކޮބާތޯ؟ އޭގެ ސަބަބު ބަޔާން ކުރައްވަން. فصل لربك وانحر. ކަލޭގެފާނު ރަސްކަލާނގެ ނަމާދުކޮށް އެކަލާނގެ ޤުރުބާން ކުރާށޭ. لأن فعل ذلك سبب للقيام بشكر ما أعطاه الله تعالى من الكوثر. އެ ޤުރުއާނު ފުރަތަމަ ބަޔާން ކުރެއްވި، إنا أعطيناك الكوثر، ތިމަން އިލާހު ކަލޭގެފާނަށް ކައުސަރު ދެއްވީމޭ. އެ ކައުސަރުގެ މަތިވެރިވެގެންވާ ނިޢުމަތަށް އަހަރުމެން ކުރަންޖެހޭ ޝުކުރަކީ ކޮބާތޯ؟ فصل لربك وانحر. އެ ނިޢުމަތު އަގު ވަޒަން ކުރުމަށް އެހާ ބޮޑު ނިޢުމަތެއް ދެއްވީމަ، އެ ޝުކުރު އަދާ ކުރުމުގެ ގޮތުން ކުރަން އޮތް ކަމަކީ ނަމާދު ކުރުން، އަދި އެކަލާނގެ ޤުރުބާން ކުރުން. وأجل العبادات البدني الصلاة. އިންސާނާގެ ހަށިގަނޑުން ކުރެވޭ އެންމެ މަތިވެރި އަޅުކަމަކީ ނަމާދު. މީ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފަ ބަސްފުޅު. އިންސާނާގެ ހަށިގަނޑުން ކުރެވޭ އެންމެ މަތިވެރިވެގެންވާ އަޅުކަމަކީ ނަމާދު. وأجل العبادات المالية، އިންސާނާގެ މުދަލުން ކުރެވޭ އެންމެ މަތިވެރި އަޅުކަމަކީ النحر، ޤުރުބާން ކުރުން. އަޅުގަނޑުމެން ޙައްޖަށް ގޮއްސަސް ޤުރުބާން ކުރަން، ކަތިލަނީ. މުދަލުން ކުރެވޭ އެންމެ މަތިވެރި އަޅުކަންތައް ތެރޭގަ ހިމެނޭ ކަމެއް އެއީ ކަތިލުމަކީ. وما يجتمع للعبد في الصلاة لا يجتمع له في غيرها. ނަމާދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖަމާކުރާ މާތް މަތިވެރިކަން އެހެން އަޅުކަމެއްގަ ޖަމާކުރާފައެއް ނުވޭ. ތަކުރާރުކޮށް ކުރެވޭ އެތައް ބައިވަރު ތަސްބީޙައަކާ ސަނާޔާ ތަޢުރީފުގެ ބަސްތަކެއް ހަމަ އެހެންމެ އެތައް ބައިވަރު މަތިވެރި މާނަތަކެއް ހިމެނޭ ޙަރަކާތްތަކެއް އަދި އަޅުގަނޑުމެން ދުނިޔެއާ އުޚްރަވީ ޙަޔާތުގެ ފައިދާއަށް ދަންނަވާ ދުޢާތަކެއް އިންސާނާގެ ހިތް އޭގެ ސަބަބުން ހަމަޖެހިގެންދޭ. كما عرفه أرباب القلوب الحية، ދިރިހުރި ހިތްތަކެއް ލިބިފައިވާ މީހުން އެ ވާހަކަ ދައްކާ ފަދައިން. އޭގެ މާނައަކީ، ދިރިހުރި ހިތްތަކެއް ލިބިފައިވާ މީހުން ނަމާދުގެ ސަބަބުން އެމީހުންގެ ހިތްތަކަށް ލިބޭ މަންފާޔާ ފައިދާތަކުގެ ވާހަކަ ބަޔާން ކުރާ ކަމުގަ ވާނަމަ، އެމީހުން އެ ކިޔާދޭ މަތިވެރި ދަރުމަޔާ ސަވާބު ނޫނިޔާ ހިތްތަކަށް ލިބޭ ހިތްހަމަޖެހުން އެމީހުން ބަޔާން ކުރާ ފަދައިން ވަރަށް މަތިވެރި ހިތްހަމަޖެހުމަކާ އަރާމެއް ލިބިގެންދާ އަޅުކަމެކޭ ނަމާދަކީ. وما يجتمع له في النحر إذا قارنه الإيمان والإخلاص. ހަމައެހެންމެ ކަތިލުމުގަ އޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އީމާންވުމާ އިޚްލާޞްތެރިކަން ޖަމާވެފައި ކަމުގަ ވާނަމަ، من القوة وحسن الظن، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މެދުގަ އޭނަގެ ހިތް ހެޔޮވުމާއި، އެ އަޅުކަން ޤަބޫލު ކުރައްވާނެ ކަމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން މި ކުރެވޭ ޤުރުބާނުގެ ދަރުމަޔާ ސަވާބު ގެއްލިގެން ނުދާނެކަން އޭނަގެ ހިތުގަ އޮންނަ އޮތުން އެއީ ވަރަށް މަތިވެރިވެގެންވާ ޚާއްޞަ މަތިވެރި އަސަރުތަކެއް އޭނާގެ ހިތަށް ކުރާ ކަމެކޭ، އީމާންކަމުގެ. أمر عجيب، وكان النبي صلى الله عليه وسلم كثير الصلاة كثير النحر. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަކީ ވަރަށް ގިނައިން ނަމާދު ކުރައްވާ، އަދި ވަރަށް ގިނައިން ޤުރުބާން ކުރައްވާ ބޭފުޅެއް. ވަރަށް ގިނައިން ތަކެތި ކަތިލައްވާ ޤުރުބާން ކުރާ ބޭފުޅެއް. މިހާ ހިސާބުން އަޅުގަނޑުމެން މިރޭގެ ފިލާވަޅު ކުރުކޮށްލާނީ. އިރާދަކުރެއްވިއްޔާ މާދަމާ ރޭ މަޣްރިބް ނަމާދަށް ފަހުގަ ހަމަ ދެން ބާކީ، މި ބާބުގެ ދެން ބާކީ އޮތް ޙަދީޘް ދެން ބާކީ ގެންނަވާފަނީ ދެ ޙަދީޘެއް. އެއާ ބެހޭގޮތުން އަޅުގަނޑު އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ދަރުސެއްގެ ވާހަކަ ދައްކާނަން. މިހާ ހިސާބުން މިރޭގެ ފިލާވަޅު ނިންމާލަން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.